저희 엄마가 진짜 이렇게 웃으니까 너 미쳤니예요. 하야 미쳤어? 맨날 물어보거든요. 아, 웃으면서 삽시다. 예. 네. 아, 너무 좋네요. 저 살짝 방금 살짝, 그러니까 살짝 설린 것 같은데, 죄송해요. 아, 아이돌을 좋아해요, 제가. 약간 덕심이 좀 있어요. 남달라요. 저 주책이죠, 예. 네. 아, 진짜, 아, 감사합니다, 진짜. 어떻게 귀여운 척한 번만. 죄송해요. 여기 머리카락 약간 포토샵으로 이렇게 살짝 지워주셨으면 좋겠는데, 여기 약간 침 흘린 것처럼. 그러니까 자다가 침 흘려가지고 약간 있는 것처럼. 그, 야, 침인데. 살짝 놀랐었네. 아, 노래를 다 불러버렸어. 아니, 대표님 그냥 앨범을 한 20개를 한 번에 싹 내가지고 콘서트를 해요. 그날의 밤이요? 와, 그날의 밤이라는 곡이 있어요. 저의 행복해 앨범의 수록곡이었는데. 그날, 너무 높게 잡았죠? 그날의 밤, 이제 지워버릴래? 너무 소중했던 아름다웠던 날, 추억 속에 묻어둘래? 좋아했어. 지금 이 광경. 우와, 아, 감사합니다. 뒷바라기요? 어디 부분을까요? 그냥 그 뭐예요? 기억이 안 나. 난 어른이 되어도 늘 어리네. 그대의 삶은 내게 맞춰진 시계. 이게 엄마한테 부르는 건데. 뭐지? 아, 빨리 불러봐요. 아, 빨리 불러봐요. 알잖아요. 알잖아. 빨리 불러봐요. 아, 뭐지? 진짜 도와주실 분. 도와줄 사람 진짜. 부르고 싶은데. 아. 이게 말이 돼요? 진짜 머릿속이 하얘졌어요. 제 이름처럼 정말 하얘졌어요. 불러볼게요. 어쩌진 시계 와 빨리 들려줘. 아, 빨리. 자꾸 이렇게 아프지 않았을 거기 생각. 후렴. 나보다 그댈. 아, 해볼게요. 나보다 그댈 생각해요. 이제 나보다 그댈 걱정해요. 어떻게 엄마 미안해. 이게 엄마를 위해서 쓴 가사 주신 건데. 예쁘게 피어. 제가 이거 그냥 커버해서 올릴게요. 네. 너무 실망하지 마시고요. 그럴 수 있잖아요. 사람이 살다가 갑자기 머리가 새하얘질 수 있잖아요. 네. 절대 연습 안 해서 그런 건 아니고요. 이게 1년이 됐어요. 그거 부른 지가. 그래가지고. 네. 어떻게 해도 수습이 안 되는데. 일단은 엄마 사랑해요. 뭐하지?